係啊係啊，各位聽眾，閣再歡迎我哋來收聽檳榔福建的節目。喲，這禮拜我人真歡喜啊！歡迎大家來參加我人的錄音。這禮拜一塊人啊，就是會講啊，天時熱會使起手起來講一下哈。這禮拜我話題咧，就是講天時熱，特別我介紹我特別嘉賓先，我大家特別嘉賓是 Google Meet 彼邊的奧迪都，歡迎奧迪都。欸，sorry，袂記開你麥，講過。大家好，歡迎 everybody。了個有啊，啊，還無小英去啊？嗨，大家好，有啊，我哦，第一個，第一個，哦，但我 solo 時候無開這個 gallery 啊，咧。你那熱哦，我愛用 heater 哦，看著。欸，你還沒問熱 Australia？哦，冷氣啊，啊，嗯嗯嗯，了個有啊，Google Meet 彼邊的朋友，Google，哎呀，幾擺啊，Google Meet 人，哦，死，等陣未記得，毋是 Clubhouse，Clubhouse，Clubhouse 的人，等我共特別敲。無聲音嘅。我無聲音嘅，無啊，毋是哦，無聲音，我聲音是哦，啊。仲無聲音。欸，喂，這我這 stream 對起是，等陣等陣，等陣，等下等下，tunggu sekejap。哎呀，OK OK，哦，等陣等陣，一個一個一個下冚。按呢按呢，攏都有 Google Meet 咧，等陣有有 Google Clubhouse。 Siaran tergendala。 Siaran tergendala 啫，有有看著 Google House 啦，Clubhouse 啦，Google House。我就去老毛的時候，我才講，OK，Clubhouse 的朋友咧，就是啊，石西啊，歡迎石西。 Hello，大家好。了閣有啊，南西啊，特別是南西上個是去藏的。大家好，大家好，我剛剛出來。哦，哇哇哇，大名比較準啊。了閣有袂使講歡迎。大家好。哇，你細聲書本這間，早起就早數哈，人無請個出人。嗯，對，人無請個。 OK，今日咧我特別講，今日阿龍無佇咋？阿龍在毋是無佇？阿龍去香港。阿龍去香港佮佮啊，這個炒米粉幽會，幽會是毋是 rendezvous？做咩伊幽會特別伊共伊會安排白幽會哦？會使的嗎？三人行必有我師。三人行必有我師，毋是必有我師。三人行必有我師呀！我師。所以我這個禮拜咧啊，我欲啊講的話題是欲講天時熱咯。我等陣我欲翕個淡樣者啊，按呢熱是按怎彼面？按呢按呢，按呢是毋是熱？人敢若做熱的 expression？發燒發燒熱。哦，按呢按呢好啊。啊，來來來，哈，到那啊，啊，看一頭呢，面規規。你講你長手位熱，飛啥物件？你你穿按呢長手，我會使講熱，你來比起來你會。哈，對啊對啊對。嗯，夾掉位，我夾掉。哇，你你起來講，OK，等陣我欲筆記，我欲 paste 我來 add 來 pin link 去到佇嗯 Clubhouse in case 上欲看。人欲看彼 live stream 的人會使去彼邊看者。OK，所以這個禮拜咧，我欲講的就是我聽我的爸母講啦，伊是當今吼，伊真正熱，伊毋捌 experience 過按呢熱的天時是，有影無影啊！我聽一濟人講，共朋共人報朋友們講啊，你檳城是真正熱，真正熱，然後我欲聽看攏逐隻是新人到底較檳人話物。喲，是真正真正熱，因為吼我人熱吼，我人熱是 OK，可能兩禮拜無落雨，閣是兩禮拜較加無落雨，你彼種是熱爾。你巴魯毋是巴魯已經是4月幾3月尾哦。真正久啦，還是講伊熱啊？伊熱甲真正久，你久不要緊哦，伊有落雨是毋是？無用的，伊有落，往前甲有落真啊濟道大雨，落一暝本有，特別隔日吼，伊熱倒轉來，會無幫助著含物件。伊總之伊熱的時間是牽長去啊。頂擺可能 max 啊，第一久兩兩禮拜，一禮拜較加無落雨爾嘛。巴魯是伊有落雨，伊毋是講無落雨本，伊有落雨的。你無用的，伊有落雨本好，伊隔日尤其是12點幾到3點，彼個時間是第一、第一、第一熱甲。伊是熱是伊 temperature 熱係伊度數起就濟。伊翕，伊 humid。哦，這翕。是那是 humid，所以我伊是 humid。哦。翕，伊是33度，特別你 feel 來38度到39度。哦。因為我有兩兩種的頭髮的嘛，敢無這個。啊哈，對對。一個是伊正正伊會度33、34，特別你夾著是39、38。哦。啊，了暗暝吼是甲下晡是啥的？伊哦，哦，暗暝滿熱啦，明講暗暝較正咯。啊，無的，暗暝是啥？你佇外口拍衫，不好你流，你是就講佇下佇日頭拍衫。哦，了了，就是我嘛講無上個，哎喲，毋知怎說按呢熱啊！啊，幾十年毋捌番拄過，了是講，央是啊，政府是有講啦，按呢款會到甲8月，啥是？哦，我個知我19月尾對。啊，你看我希望，我希望伊 extend 到甲10月。自擺擺。無無無，我是愛嘅，講講男西男西，KL 我感覺講就無按呢比本來熱。哦，比恁較熱。我我我有。哦，本來較熱。 2 weeks 落對嘛？哎，本來是真正真正熱。哦，你當然到檳城哦。欸，我到 KL。哦。欸，行欸行啦，閣較熱啦，本來意思講。真正熱。那個無落雨，個水就講是無落雨的哦。KL 肯定水把水被打到沒了啦。 KL 是熱到3、4點，你會落雨。啊，對。啊，你講彼落雨的，就站的時候，你較會。正係對吼。嚇，特別檳城是無落雨本啊。是無哦。一路一路一路誒，無幾若日子了，了就 stop 了。哦。我頂次較早月尾是轉的時，4月尾轉的時，有禮拜是落甲真正誠大嘛。然後這季節較好，這季節。這季節也無呢熱，這季節較好無？哦，比我上本拍衫哦，我衫，我大啦，我你舊舊的褲子啥物個了，拍出去，你知我，你知我點鐘入面打，我還是無拍日頭，你知你知啦？哈哈哈哈點鐘打咧，打打打。欸，特別你講 humid 來講吼，你講伊伊，若是講 humid 來講，應該是伊濕來講，應該變來快打嘛？是講伊熱，伊 temperature 滿熱。無啦，我風打，熱風的。哦，你有風啊？有熱風。哦。了，伊有伊 humid 是70% 咧。伊會熱哈，伊會熱是阿怎上啊？你到 barbecue 的時，誒，你坐了 barbecue 的爐頭前，哦，啊，伊會風來的時啊，是按呢款的熱。哦，這是白青咯，聽到白青的聲。哦，所以是真正熱啦。嗯，but they this week 個 OK 了，because it start to 有落雨，了有 grey sky。哦。 Last 2 weeks 是第第屆，一屆甲 until 讓學堂叫囡仔免穿 pinafore for 查某免穿 pinafore 穿穿 PE clothes 的啊。哦。意思講 T-shirt and shorts 的啊。哦。哦呀。哇。無無 outdoor PE 甲了無。 outdoor 袂使做。按呢爽一個啊，韓國。我我教。我免我爽免有衫，我免有衣服。對對對，我不是。我一聽就好勢了。你是啊，落衫誒。我做間上拜，做你就有這樣子。有囡仔 heat stroke 死。哎喲，哎喲，真的啊？兩扣，嗯，有兩扣嘛？毋知吉蘭丹還是吉蘭安，我袂記得。總之 that side 的有兩個，所以 that's why 讓the Minister of Education 個個看地上啊，誠要緊的物件，所以叫叫人囡仔啊。人 those that 係咩 prefect 啊，白帶啊，方面白帶啊，咧啊，無啦，那是去哦。按呢正啦嗬，了了伊是毋係檳城，咱是講檳城，伊是誠客來講曉，伊是無格無雲曉，了伊一頭一頭拍落塗跤，咧塗跤誠熱啊，是啥物事客？啊，誠熱，伊熱甲按照早起醒起來的時啊，usually 有 morning breeze 的嘛，無咯，伊無啊個不要緊啊，伊閣有彼个啥個黑色款啊，伊熱甲按照，咧。哦，了伊个伊咧咧啊，做啊是咯，馬來西亞檳城啊，攏看伊个 temperature 伊多數是偌濟哦。上個淡仔南西講的呢咯，伊寫 33 34，哦，tapi but 伊寫 feels like 哦，feels like 38 40按呢哈。哦。嗱，我有 post 哦，是 KL 的啦，馬路咧 is 啊，這只是28度嘛，敢無？tapi 你看 feel like 是32度，humidity 是82% 咯。喲。82是真正凍啊！彼个水是真正凍啊！伊可能會落雨是因為伊一伊 humidity 上凍咧，82% 我哋，所以32度咧，阿妹。平時阿妹是入幾度啊？啊，入啦。誒，我聽到公公上面裏面落落落落雨，你講嚇？我聽到空空呢。這邊甲大大只離港的嗎？你毋知咩？這邊甲 KL 是第一濟離港的 city 來嗎？但我看到新聞去吹大風喎，吹甲人的 flat 的的壁本吹出來喎，我冇看到。無用的，本是做，所以伊落了過後嘛是做無用的，這個。 monsoon 啊。哦，可能會嗬，嗬，白千可能會 create monsoon 哦，垃圾。啊，伊當講話，他這是伊的 monsoon。伊會做，嗯，有可能啊。哦，所以敢若人感覺著啦，無啥了去啊啊啊！等我創下這個啊啊，這個我欲阿韓講咧，阿韓啊，所以你無你個無你個差毋多欲入 winter 嘛，所以頂一種 summer 的時候做。啊，舊年的 summer 我無佇厝，所以我毋知。你是做做 out office？我去，無無無，我去啊越南、菲律賓，我對來馬來。哦哦哦，所以你無佇彼邊。平時啊，平時澳洲的 summer 是真正真正熱。了，伊伊的風咧，上個頭頭仔就使講啊，伊啦是伊的風是熱的，大大的風。本來 convection 大大熱熱的風，tapi 呢，你布機的是配嘅家伊無翕，因為哦，啊對對對對，tapi 伊無翕，that's why 伊無按呢艱苦。哦，OK OK OK。Dry heat 對對 OK。哦。 Tapi 啊，一个 summer 無好的是伊的雨水真啊濟。哦。對了你的。多多隻嗬。嗯。加魯的，加魯的，這種會聽。真啊恐怖。伊叫你叫咩 fly 去啊嚇？Horse fly。伊叫 fly 呢？伊伊是毋是共人的雨水無像？像啊！哦，像上個人嘅人嘅雨水啊，人嘅雨水無講就大隻嘛。有隻，然後兩種嘅時，有一隻隻白，哈，有一隻大大隻白，身軀邊嘅是較大隻嘅雨水。伊有一個名，我袂記叫咩名。伊伊伊，按呢款，伊款嘿嘿嘿嘿嘿嘿，按呢嚟講。你做咩嘢手頭前嘅呢？我袂浸你了，我袂浸，我把你個當屎呢，我當佢佢幫你變。愛食咯。了，有一日，有一年的 summer 啊，我共我的 SCB 啊，伊我共伊踏踏架車，踏踏踏踏踏踏，我了我穿嘛咧，嘿嘿，都哎喲，Oh my god！你吞著雨水啊！哎喲，你要你咪是咳嗽咳嗽呢？伊欲入你，伊入咪是入你的 airways 還是入你的喉？你吞？我毋知我會記是我吞著，我吞去，我 take a deep breath 時啊，我 feel 到有一個物件，啊你見你，我聽到白卡薩。頭內面。 Oh my god！特別伊是細粒的啦。啊，細粒的。無你你無，我就直接開喙起來看，伊 maggot 共掃出來放你喙。啊！無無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 ，好彩無，好彩無。喲，恐怖咯！哎喲，驚死我！了，了，人人就是 OK 哈，係咪？特別咧，summer 一個好是無田螺，哎喲，我真驚田螺。田螺是田螺嚇？我佮 snail 有 phobia。哦，哦，你有 snail 的 phobia，成個我驚先通呢。啊！啊，這不是啥麼無嚇？伊照做的時候。伊小大的時對。哦，I see. Oh, so because maybe Australia 是成個 desert 的呢，誒 temperature 誒，是哦。所以伊個，伊是，所以伊個，我就我想，伊類個伊個 summer 的誒熱是上加美國這邊的 Las Vegas 的熱，是個 dry heat 呢。啊，是大熱。啊，所以馬來西亞人個無咩想啊。伊個熱無咩像。啊，無，馬來西亞的熱啊，你5分鐘你就死的。哦。你去行路啊，啊，你就好省5分鐘。你會袂喘氣先？你成個伊，你袂喘氣對。啥掂掂水的呢？因為伊閣 humid 閣凍，伊個氣就凍啊。佇 Australia 哈，你會行路，特別你是拍拍。伊真正疼，然後你皮成個只疼呢。伊成個個吹風筒吹你是皮。你規身軀。哦。啊啊！欸，你你你你啦，真啊快學。哦，真快學啊！嗯，只大樣只大，講邊樣較大？嗯。啊，我毋知講，就逐擺人講，馬馬來西亞的政府講有叫人注意啊，heat wave 啊，heat stroke 啊，啊，按呢款的物件，如果 Australia 有按呢款的 announcement，就是講成有 up to certain heat 的時報告叫人啊，按怎按怎了，watch out for sign of heat strokes。有啊。係咪啊？嚇？你伊個有啊，有。叫人叫人直直啉水。啊，了有時啊，伊人，彼款澳洲人會牽拖，哈，會搖的咧。 Oh my god！伊笠到塗跤，而家伊伊 melt 伊個伊個手冷去啊！伊 melt 的。啊！你你牽拖變變 bubble gum 去。對，了你若是坐車哈，你會 safety belt 彼個鐵的彼物件。哦，buckle，哦，藤咯。伊伊 buckle 啊，你舉來印人啊，會會印著的。印人啥物？你是講成個抹你牛呢？你你啊對，會會著傷的，真啊慘的。哦，啊，等我講到。我人 summer 第一關會40度。哦，actual temperature 啦，你食死就多少？嗯嗯，你你特別若是講你人是 dry heat 來講，人無 feels feels like 本差唔多佮伊 actual temperature 無清差隻按呢濟嘛？Because 就是 humidity cause 伊 feels like 嗯嗯，啊，特別你 over 33 degrees 啊，就會死啊。哦，哎喲，我等等我講話，30 40 degrees 是 33 degrees 就幾多？40 degrees 就 Fahrenheit。convert 好啊，就 convert 好啊，就 please。 40 degree C to F。 91.4。104。 104是 40 啦。OK。So 啊，別別使講，咱這邊熱的時候，咱這邊熱的時是就是講是90幾度。都。我咱這邊normally school zone 予我囡仔啦，因 normally 假如講9到100度袂使出去，袂使無 recess 無 recess time。所以100度，90幾度就你就熱啦，正。嗯。伊樣算是 feel like 哈，feel like 係個 temperature。哦，feel like 100度都袂使出了啦。袂使啊，袂使出去外口。 Outdoor activity。嗯。哦。你你知咱這邊做是啊，攏欲教囡仔講有成個 heat stroke 啊，還是啥物 symptom 啊？你按怎按怎看？你別再講，樣有人成個醫生啊，顯顯見咧，都欲去食個咧，彼个 neighbor 啊，成個講有老人，啥物都欲去 check 樣咧。應該是無力彼種咯，看伊上加。哈哈。軟軟嘅咧，神神啊，你看軟軟咯。啊，有啊，彼隻我的 nephew 的同事啊，𪜶去行山啊，啥是，了行早起行的了，小尾伊規人就是 collapse 去咯。哎喲，按呢款蝕去哦，好彩無事哦。喲，都欲 hydrate 對，還啉水啉水。啊啊，應該是伊是啥物啦？應該是伊這个著這个 heat stroke 啦。欸，我的這個是講著 stroke 啦。我的這个啊朋友這邊啊，伊本是伊个小弟，伊个小弟到底伊做工，到底個啥 construction 的工啊，外口啊，了，伊只熱吼，了伊嘛是去，伊講大約大約了，伊就 take 一 break 吼，伊去咧啊咧海啊，這个江邊彼邊坐條張卡了吼，就講去體調一下，了伊就體調睏了就袂醒去，就就死去。哎喲，吼，這個少年爾，30幾歲爾。伊是伊是，係咯，伊是 heat stroke 誒吼，對對啊，伊變做成個，伊變做成個，伊以前講講啊，伊無咪知講，伊就直直直落啊吼，咧伊伊行咧，彎咧彎咧行行去江邊坐條就就頭死啊，到時候。嗯，對啊。咱就是看著熱的時啊，你看著人啥淡薄講講大大人款啊，你 make sure 特別予伊啉食濟水 hydrate，啉水啉彼个咩 100 plus 啊啥物，彼个彼个叫咩啊？electrolyte 是 electrolyte 的水，isotonic drink electrolytes。對對，electrolyte drink 對。椰水袂使？誒，佢差唔多 sodium 差唔多鹽就會使啦，其實。鹽就會使啊？鹽水啊？鹽水毋是佢家己 dehydrating 啊？點解我哋情形嗬？我達到會想講香港啊、台灣啊，佮伊有可能本按呢款的事的，就是熱甲掀去，就是我講的中暑嘛。啊，對，中暑。特別巴魯啊，中暑，巴巴魯往佇馬來西亞本有按呢款的情形去哦。啊，你馬來西亞這個來無咩？啊，馬來西亞做少的，少的，袂捌，熱數所以要 handle 熱數，maybe 哈。啊，我誠少聽著講，欸，這个人彼啥物著這个 heat stroke 啦，啥物啦，嘛那我細漢就無誠少聽著的嘛，可能誠濟年佮一間一間爾的，是佇台灣香港是誠平常的，人幾十年陣是有彼个中暑物件的嘛，人會 summer，人會啊叫咩啊？熱天的時，可能伊人的熱是翕是焦，抑是按怎？我正解的熱是 humid 誠懸，了閣是有水過的，伊袂講真啊 dehydrate 你家己。欸，特別你流汗會啊。 Maybe because 因貴陽彼邊有 season 的事啊，因為 sudden change of temperature，身軀袂 adapt。對對對對，有可能袂 handle。人這邊上 every day 本 on off on off。哈哈。 I mean plus minus 按呢。對對對，我是落雨，抑是無落雨爾。對咯，I think 我感覺對啦，maybe 較有會曉 handle 這個熱本，是講 maybe 這是上久，伊會無 break 誠久的時陣無咪按呢有按呢的經驗啊，所以變做無較身軀袂丟啊。嗱，那久成我想講，特別是兩個月熱熱熱熱啊，就過誒，特別特別直直調調很熱。你按怎攏做 activity 是啥物啊？特別 avoid 啥物 activity？嚇？開冷氣啦！啊，開冷氣，後邊都去冷氣房入邊啦。對啦。哦。我我我誠久誠久無去中晝無去無去咖啡店食啦，因為熱。哦。對。因為你做工穿做工衫長袖，你個別點食，你對去公司是真正。你喺公司有報告講OK，當今 office 人你使穿 sport 穿 sports wear 去，沒有衫個仔，沒有衫，這都是無啦。哦，無啊。無趁成講 OK 來，攏穿條彼個 polo shirt 到 shirt 四十八個穿嘅衫，咪咪咧抓咯，穿 jeans。當時我都嚟穿 polo T 咧嘛。哦，特別你公司都愛講你咪。啊，對對。 jeans 嘛是抓。穿哦對哦，做咩穿褲褲？穿穿馬英通。穿底褲，底褲無跳飛。啊，很熟個了，被伊嘅同事啦，穿馬英通。Yes，講。大大姐去熱天，我哋30度是 office 嘅 pajama day 話裝。欸，actually 你人啊，你人熱天時按怎穿衫來講就阿韓你講就熱天時你特別，成日講你唔是去做工啊，你會出門嘅時熱天時你按怎穿 bra top 呢啦？bra top bikini。哇！阿韓你按怎穿？你唔是 bra top 啊？Summer 是有影買做是穿咩安怎嘅衫？啊，還未聽到我咩？欸，定啊，啲冇伊伊 headset 無電頭啊，啥物啊？定係咯，一起唱。阿韓，hello testing 阿韓，伊廢話未聽到。啊啊，這個奧迪都如果對奧迪都，伊是 club，伊是 class 啊是 Google Meet 嘅 problem 嚇。我冇聽你講話本。嚇，伊無聲去啊嚇，還是我嘅位。嚇，喊無聲好了。嗯，欸無，我哋啊，我哋都嗰啲講電話。我哋啲講電話。啊，喊都無聲，等我拍一下，我 type 佢。啊喊，you know sound。 Let everyone send message. You muted. 係咪其實 let everyone send message？哦，誒有嗎？let 啊嘛。聽到我哋。嚇，對有啊。啊。 Hello， Hello，有特別無聽到咱嚇，你聽到我哦？我聽到，我聽到，我聽到。哦，但我問你講你 summer 是按怎穿衫？按怎成個你 summer summer 的 wear 是按怎款的？成個spaghetti tank top 佮 short 咯。哦，所是 sleeveless 啦，無手腕的啦。你一條頭嘅衫，你一條頭嘅衫，你一條頭嘅衫啦，好難看。 Sport bra，是 sports bra，你穿 sports bra？無啦，我是有真濟彼款 Uniqlo 的啊，伊內面有 bra 的。哦。我有 Heattech 的，有 summer 的。 Heattech 是冷是穿的？都用用穿穿啊，會使。哦，你講彼我有水的，我有外口穿的，內面穿的。啊。哦。我真正 suka 這款的衫。欸，你頭穿比基尼嘅用咩？內面穿比基尼會嘛？哎喲！不不，問題是蝦米人愛看我穿比基尼，我都毋是男生。毋是個人穿，你去毋是人愛看啊，這是你家己穿的嘛？我是著抓本好，我第一屆無穿長袖衫佮長褲爾，就是我嗰係咪嗰再穿咩 spaghetti 啊咪鬼啊了，對啊，個了是上嘅。啊，你穿 lasagna 啦，你穿 lasagna 係嗯呐，個 lasagna 個披薩，個披薩 lasagna 個了是唔是？啊！rigatoni 穿 rigatoni 嘅。啊，無條講講下咪熱天有家己一個 fashion 的咪無來，因為我人我人就關時也是特別閣較熱爾嘛，我人嘛攏有講較無。唔係，I think maybe 是人同埋你寫是說是一年冬天，咱是穿上一種熱天的物衫啦嘛。對，所以莫穿長袖衫咯，是熱。哈哈，你看那，所以你講穿短袖衫啦，還是無袖衫的衫？啊，短短手尾佮無手尾對來講是無分別濟啦嚇。敢無？欸，有本啊，短佮無手尾無分別啊。你大按呢？欸欸欸欸，彼个日頭呢，黃穿無手尾對伊就變黃綠色啊。哦，陰哦，一个 natural 的一个衫佇邊家己。欸，我捌聽，我 recently 我捌聽著，好像講你去 hiking 的時候，你知影 hiking 你嘛是熱咯，了你嘛是穿啊無手尾的衫，抑是 tank top，抑是透衫物。欸，伊人講誠危險的呢，你透衫吼，I mean maybe 較濟是查埔透衫，毋是查某透衫。是啦，查某透衫。係咪世界啊？了了，伊是伊講，伊人講是誠危險的，就是啥物呢？你透衫吼，你會汗會 escape 你知，所以你熱咧，你會汗嘛會焦咯，焦就是伊拖你身軀的 moisture 出來個了，你水個了，所以你 dehydrate 咯。你若是穿啊長手尾呢，伊衫濕濕曉。伊你衫濕咧是伊會汗厚掉，你會汗曉會 protect 你的啊你的身軀 from heating，because 伊出來外口 contact 著風咧，伊會汗會冷去啊。啊了，伊會 keep 你 temperature 較低哦，所以伊講你淡淡薄 counterintuitive 講，若是你欲去 hiking 來講，係要較要緊，你欲穿長手尾，欸，特別你欲穿彼个成個彼个 breathable 的長手尾，你袂使誠講穿 leather jacket 啊。 wicking 啊，係 air dry 啦，係啦。我你講我買到啦，這個白衫，但你穿面你知？伊是穿甲穿伊穿一個 sleeveless 的的 singlet 了，伊閣穿 jacket，穿 jacket 你知啊？彼个 jacket 是哦，可以拍子袂拍著伊的嚇，是 UV proof 是啊，是啥？I block the UV 的，所以有伊個殼本身個穿白加等等粒啊 block UV。應該是按呢款的。哦，了有底無在邊。哦，彼個底無做來只個個熱呢？一路產哦，冚落來彼種的啊。欸，我共你講，敢若穿 golf 的無種，差不多。我當今。當是本那邊的。因為老我唔驚，我一頭當今我全國他們是穿的呢，太慘的，我無插人咯。我真驚是拍一頭濟啊，一個拍拍一個爾，我會烏斑出來，我真正驚啊！就是咯，sunblock ，sunblock 本 sunblock 本袂按呢，sunblock 老寒甲來，彼個 sunblock 無用。對，所以比較好 sunblock。是本特別我查某是真，對，對查某你是真正艱苦 control 彼度這裡。哦。欸，我都看著我 post 小英，我頂次我有買著啊，外口的 hallway hall room 哎，hall room 不啦。 hallway 邊個誒，house 啊，這个是我毋知著久的啊有了，特別我彼陣是佇泰國看著啦，因為我泰國買兩哦，你 post 呢？這小英我袂記，你講你 post 我都毋知你佇佗 post。OK OK。這個是白清 post，這是我 post。啊，KL 的是了車是白清43度看著，白清的車。所以這個看 spray 吼，伊是真好用是，伊是 spray 爾咯，你 spray spray 吼，伊就是 sunblock 啦，你免抹的。哦，這這 brand 出，哈，這這 brand 出，所以這個是袂歹啦。啊，對啊，這個這這金蕉船是你看的嘛，就袂歹。金蕉船，金蕉船，哈，這袂歹。這是因為我真啊笨大抹了，閣油油啊。哈，是是，我本想。對，這个無油，這个冷的誠好。欸，你知欸？阿趙西話你看著我用的哦，你知我用定著我等於是啊，我用。你記咩？你個比較滷的。哈哈，對對對對，欸，其實伊是 Biore 票的。對，Biore。毋知叫咩？伊換 formula recently actually 啊，伊叫做咩咩咩有水無阿瓜咩骨頭的，叫咩啊？哈哈哈，阿瓜。是啊。我講的是阿瓜水啊，毋是我係阿瓜啊，這个阿瓜阿瓜 rich 係啊？哈，對對，嗱，我予你看這 aqua rich。 Skin Aqua, Skin Aqua. But bio by Biore Aqua Rich UV Watery Essence。哈哈，對對對。Aqua Rich 叫都我會記憶，嗱，伊佇佇嗰邊嘅寫，但咱看著佇佇彼个，我係佇佇 YouTube 的嘢。然後這个 OK 啊，我播了伊是穩定喲。伊無我真正笨重係無？彼个這個叫咩？啊你啊你攞彼個 SPF 的味啊，攏知有一種的味，你知啊？成個燒酒滴是特別你去看人的。 plastic plastic 可能毋知。啊，伊有一種怪怪的味，我無暑假。 It depends on 你 sunblock 的，有 sunblock 你較好的你嗬都無了。啊啊，百幾200塊起一罐，細細罐來都無了，都無呢味啊。哎喲，有本呢。講你邊見做準的你都係呢味啊，見做準的都係呢味。啊，頂看 formula 是按怎的了？我的我這個吼是共伊無我。哎呦，這這動啊，這來，這啥物聲來動者？哦哦，這就是無對來，這個到哦，滴嘟，然後這個伊是啊，伊會加 light texture 咯，影響對，light texture，ultra light texture，所以伊會你去抹伊的時候，伊一按。你食抹的時，你有淡薄淡薄像黏黏咧，伊成個淡薄成個 serum 啊，這樣的的感覺就黏黏。你過啊，伊就大啊無啊，特別真好。我 suka，了伊個無彼個爸爸 rich 欸，爸爸 rich，做咩爸爸 rich？你有啦嗬，伊個無彼個彼個 SPF 的味咯。哦，哈，伊無 SPF 的味。你用咩？你人講下，我去，我用一款物件嘛是冷冷的、冷吱吱的 feeling 的啦。Tapi 呢，伊是 pad 來，sanitary pad 冷吱吱的膠。喂，sanitary pad 冷的咩？我阿邦嘛，阿阿邦嘛是一碰。有有，我聽過，咱台灣有人講，阮的有面的冷冷的。 Menthol feel 的，我去馬尼拉的時啊，我講做咩？我本來是用彼款啊 period undies 嘛，來洗啊 eco friendly 啦。Tapi 我 travelling 嘛無夠用嘛，我是是去馬尼拉，我佇 Watsons 去求其買一個咯。我買咗，但是我下啲我我下我我念啲我 undies 時，做咩做安尼咧？我就講。漏照出來可能。原來學 summer 時用的，是不是？啊！我去看，Oh my God，cooling sensation menthol with a menthol layer 哦，貴。 It's not bad 本啊， Oh my God！ Audio OK，not bad。就是講話 audio set up causing echo 咯，echo 啊裝嘅裝嘅，就是講嘅係你是。有咩？就我人是聽無啦，佢考是聽無。得嚟 echo 啊？無無 echo。就是講 causing echo，特別伊都無，就是 type 嘅 message。佢走出來係是唔是？誒，maybe 是別人，他就按照我大陸聽到，都都大陸看到彼個。毋知喎，伊是大陸看到。我去，我 check 到無，後尾後尾有人帶咩？無，我去咧。啊，我去咧 chat 有個無聽到啊。是啊。特別無啊！特別我看到一個 pop up 講，Your setup is causing echo。咦咦啊！咪好啊！咦，你你發我跳出來就是跳出來就是，攏看到。有我看到看到跳出來一個 message。有有看到彼個 pop up，看到看到。啊！特別彼個 pop 看到啦，YouTube。伊伊可能 YouTube 看到啊。伊 YouTube 看到是，毋知 YouTube 無，我無注意。 YouTube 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 啦，然後佢有 record 到啊。哈哈哈！特別佢毋是佢毋是就使寫喎。毋是我嚟影寫毋是毋是就使，佢毋是奧迪都寫喎。係咪嘅？I am waiting for you now。你問啊？欸，我垃圾你食雞母的就陣。我雞母我知。雞母我打 replay 你幾個數哦，我話你第雞母是你知哦，你不要緊哦，你雞母不要緊，你過去嚇人了就，你才幾擺時哦，你記第彼個 effect 啦，了後尾哇哇啦，咁袂個了，唔係看了啦，你過去嚇人哦。係，我是我共你講，我共你講，第一教嚇人的人，就是第雞母的人。第雞母的咁，有時有一看到伊講，阿 John，阿 John，我共你講。白鹿已經是馬來西亞2點啊嚇，你問我很做咧，伊真 serious 哦，伊較驚。我可能可能人講講幾個事啦，我有一個新的 set up，我個未看看哈。嚇，你我有一個新的 set up，我咪就對來聽，鬼播的時就對來聽，變成福建的鬼故事是靠啥物新的特別的物件啫。OK，OK，大家講到對咗。但係是時時人奇怪，maybe 是舊的 chat 出來啊，毋知啊。伊是 message，伊是 message 還是是 from system 的？伊 from 咩 system 的？是，我感覺著，我看起來是上加上加 Google Meet 的。我看到 YouTube 的是 system message 來，共你講叫你 check 你物件，毋知咩。哦，我是我 Mac 的 system 嚇。啊。我係 Mac 你係咪 software 物件啦？伊 pop up 共你講你你你 echo 咧，叫你 check 你 system 按怎物件。啊，哦，咪，but what 咧？啥物 app？我冇來知。毋知喎。哎呀，別緊別緊，了嗯，佢講到啲係咪啊？但我諗講係咪講一半嚇？before 掉嚇。 sunblock。嚇，sunblock sunblock 攏攏無啥物 sunblock 來講就 share 啫，還是有抹有抹無抹 sunblock 攏講？等我翕者。哈哈哈，對。你去翕啊，我看你的 sunblock 愛得係啲好位，這係係啲我人查某的咧，較濟我的啊 foundation 甲了已經 already 有誒，already 有誒，我人是 sunblock 會無用的，sunblock 無較少少的 SPF 爾，咱就無好的，係個 still 得畫 sunblock。我無可能，我人面畫了無 foundation 了，閣再 sunblock 閣啥物抹幾百。無無無無無，你 sunblock 你你 sunblock 個嚟 foundation。袂使啥。你欸，你早起就用著久來抹你面個了啊！我係每隻，因為我早起我是食久時間啊，伊食久啊，啊，怎知啊？嚇！啊，甲一點鐘，閣是半點鐘，閣是。無可能，無那久嘛，誇張啦！我每年下是。欸，特別無一隻塊，一隻塊做隻特別做伊個咧姨媽姑仔物件，個了，姨媽姑仔。這出去就電腦嘛，很爾嘛，我大隻做物件。嚇，你無看面咧水？我無，係喏，對什麼梅？我請梅啫。面咧水一個就是。啊，這個一節目你起來，啊，博一玲，你會你有抹物 sunblock 的裏邊？無無啊，sunblock 咧。哈！你你看我查某今日無抹，你看著我查某是無物抹。你到處做工哈？你免出來啊？無啊，到上個去 office 下晡無出去食，叫人共我打包。所以你一頭頭面一頭啦，你一頭無照一頭啦。哦，你你清波是叫學學山沒有？無啊，坐 train 一個我行彼個有 building 閘彼個哦，袂怪。欸，特別 UV ray 會會會傷著皮本的時都無夾到一頭。 From light 本會哈，it's not necessarily from sun 的哈，from lightings 本會。對。彼個 fluorescent tube 嘛會。哈？嗯。 fluorescent tube 會著著。哦。係啦，LED 變 LED。哦，我剛才我用 LED，哎呦，我就。啊！我淡仔翕我淡仔翕咧，淡了少少有影就就著 sunblock 啊，阿咪就就著著咧啊拍著皮。中暑啊！然後我咧 Gigi 講到啲 Clubhouse chat 嚟講啊，伊用咧樹靈啊啊金蕉樽了抹金蕉樽那個抹 foundation。Indoor must put some, even indoor must put sunblock 嚇。有一頭出來，有一頭出來我我無面好我都愛，我洗面好我都愛抹 sunblock，有一頭出來時啦，我無管出去無去出去。哦，所以阿妹無係啦。我阿妹無係。sunblock 一個噴，foundation 一個噴，按呢款做做一個按。哦，做做落去參啫。哦，你你你的 SPF 特別係到這SPF 嘅夠。啊，我感覺就一樣講，就你伊到個一 certain level 咧，變做無。伊 diminishing 係叫咩嚇？return 咧，你叫咩？我不要講佢哋。啲我照 maximum 是 50 呢，無無較低啊，無較較較低啊。無骨管嘅50啦，啊啲成個是五十啊。過啊50是無啊，無啊嚇。穩無。啊，OK OK。That means 別我嗰陣我係你阿哥啊，爸爸 rich 是是五十。爸爸 rich，爸爸 rich。我爸爸 rich 是五十。百幾個佢哋本有，是三 play 嘅。特別我是未有三有三 play 百幾個對。我是未曉抹 sunblock 的人啊，until 我可唔知是 maybe 5年前嗬。無啊，maybe 無夠5年前本咧，because 我對馬來西亞是毋是我頭一道問你？哦，我對兩馬來西亞兩道以前，我有問人有通買哦。誒，無啊，我是 last time 我甲問呢，so that means last time 我對來是我叫我問可能有揣著嘛，係然後啊，你未玩嘛？ That means 我是較早哦，OK，of course pandemic 啦，so pandemic 我是3年都無對啊嘛，然後我較早一年是 2000，沒我捌2018年去我較實抹。我會記17時我去過福建時，我閣無抹這種啦，我無抹這PappaRich 啦，我抹咧抹咧抹咧票啦，抹咧佢個樹靈牛奶樽咧，欸牛奶樽，叫你叫咩啊？金蕉樽咧，金蕉樽，金蕉樽，變牛奶樽，樹靈樽。欸，我老的吼，咱就是欲共我做在大老人間嘅，咱就欲知我講話時候，就欲加點聲較久的，我直直講毋對物件，咱直直 repeat 直直 repeat 對毋對啊？我發到去，我看我去食食冰棒啊！啊，你咪還沒食冰棒哦？不，毋是啊，食粿條。我以為佢落落講啊嘛，老老嗰時，我細漢就落落講嘅，老母啊。成日我叫我姊囝過來，我叫伊囝一齊講時叫過來，伊特特嚟名。攏知老人啊，你看你看啊。叫加加老人啊，因哋第尾一個。哈哈，對對。叫阿 Marcus 阿阿 Matthew 阿阿 Malcolm 叫你名叫你出來，一個啊怎到底啊？嗰是第一尾個一個是對名喎。Go through 你寫好第 last 一個是對名。啊，OK，三咯，哈哈，就是講哦。 John 啊，哈，我我一定。你抹一種可以烏金烏金的。啊，bronzer 啊，你講？對對對。無啦，我無抹 bronzer，我都無抹 makeup，我敢若是抹 sunblock，我是驚講日頭 damage 我皮膚。抹，伊抹了過後，予你皮膚甲了成個烏金的，發光的，哈，你有抹過哦？我無抹，我毋捌抹過。伊你是發光的，伊是做予你看成個你成個較 healthy，伊皮膚較較烏烏金烏金，伊毋是怎做啊？reflect 你日頭，予伊日頭莫入來，毋是啊？毋是毋是，我 reflect 日頭是 highlighter。你看到阿韓 Australia 嗬，summer time 嘅時候，你看到伊一個人行到伊頭規粒白白滾滾時候，一拍火，就是阿韓啊！伊把 reflector 規面個啦，伊看到是喂 spotlight spotlight，伊看欲 spotlight。欸 bronzer 是這是抹水爾啦，你是講？伊過後拍的，伊欲去拍的。哦哦，你是講，你哦，我知你講嘅咧，tanning lotion 哈，suntan lotion 啊。哦，我知你講咩？欸，頂頭時我冇捌等過，真久啦，細漢時啊，十幾歲時我捌等過。馬來西亞全部咩？啊，馬來西亞無咩？伊毋知叫咩？Coppertone Copper Copper，好似咩票啊？這個。 Coppertone，Coppertone。 Coppertone 對。 Coppertone 啊？嗯。嚇對啦，Copper and tone，Copper and tone。啊。 Banana boat 嘛是有馬來西亞久punya。嗯。 Tapi 無，彼一種彼是我到紐西蘭位買，要拍予伊成金的喎，烏金烏金的。係啦係啦，有本啊，伊是伊是伊油是伊成個油油的嚇，伊毋是 cream 的嚇。伊是成個，伊是成個彼個 whisky 你看你食，你看你伊會伊成個茶，你是毋是？你特別是油的。對對對，油的。哈，我捌看過，我捌看，欸，我捌到馬來西亞買過咧。阿咪，這是1980的時啊。 Well，我去買一個叫 Bondi Sands 啊。哦，真係大票的。哦，是咧 Bondi Beach Bondi 啊。啊，Bondi Beach Bondi。哦。了，看起來你皮膚真正。烏金烏金。所以這個毋是抹了，成個 bronzer。色，淡淡的色。淡淡咯，淡淡嘛烏金烏金咯，上嘛意思。嗯。我抹過啊，一擺啊，我第一學的時啦。我抹過彼個金蕉樽的彼個tanning lotion 啊。哇！油的嗎？空色空啊！你看啊，欸， Exactly the same colour，死啊！烏甲烏烏烏，我像像個烏干怎？袂使閣烏了，烏甲佮 tanning lotion 上烏。哦哇！但咩說是夠烏的人嚇？不要不要！你夠烏的人嚇？頂嗱嗱，阿頂頂過一人講著。真啊真啊夠烏！我會我烏了，我愛用一年的時間較會白對。哦。啊，但馬就使你講咩？Coppertone 康好，個是 Coppertone 康好，是 banana boat 康好。 banana boat 啦，佢是tanning oil 係係人人抹咧，嗬，去去搭山頂嘅啊。那就是啊，這個外外迄個嘛是有咯，maybe 新加坡無白數。應該啊，無咧，還是還是都邊邊有吹嘅。誒，特別靚你特別去，我是去蝦米？我覺得特別靚買喎。嚇，特別靚，我冇看過。我細漢時啦，我嗱我唔知啦。無你無你較少看到有特別靚買，無你去嗰時，尤其是你去海邊嘅成個咧 mini market 啊，海邊我海邊嘅話都比較濟。有啊，我買過，伊是伊不是伊是伊是伊是巧克力色嘅罐的啦。啊，對對，咱叫做 suntan lotion 咯，啥特就是什麼你講 suntan lotion 啊？啊，是 oil，一出來伊是伊是 coconut oil 味抹落去啊，伊是。嚇對，我我買每是哦，伊是 clear 的。嚇，clear clear 出來 clear。嚇。因為因為我拍熱的時候，因為我人著啊穿衫的時，了拍著你跤，了手。嚇，可以嚼。啊，就是講咯，了就是白白彼個。彼個 bondi 衫啊，過後抹去遐去去拍熱，予伊共看起來較了。奇怪吼，伊 activate through to sunlight 的吼，伊 UV，但誒，但面成 damage 毋是，成個一頭燒你 skin。 Yes yes，伊是 moisturize，你 moisturize 你皮膚袂乾呢，還袂。你做油伊成個。哦，伊是。伊啥物？伊是 sun activator，伊是予你會洗，你會你會。較嚼，伊有加一種，較 even 呀，伊有一加一種的，嗯嗯，啊，就是薄下一個爾咯。咱細漢的時有，會會會辣的，會會用 mitten 來洗。哦，所以伊毋是伊 colour 毋是，伊毋是 colour，伊 colour 是伊 product，入伊成伊成個，伊 product 會 colour 來，伊 product 會 colour 來啊吼。suntan lotion 特別我抹了過後，本是入去拍的喎，拍可以。啊，是我真對拍的，對拍的。嚇！我人講的無像，有一種的是你抹伊成個 foundation 的那款呢，伊調到佇你皮，特別伊調一禮拜的那款呢，毋是彼個你知？我講的是，我講的是，伊抹了你特別拍熱咧，拍熱咧，permanently 烏去的喎。叫做助曬油，助曬油，助曬油啊！助曬，助曬，助曬，拍哦，伊是助曬，是倒下手你拍啦，還是講倒下手拍？對。哦，海國較烏。伊拍啊，伊伊伊伊袂焦，伊個 shiny。啊，我叫我叫咩啊？是講佢哋。啊，伊一隻一隻水色的，有走有走小時有時有。欸，特別好，我我講過，毋是當今頂頭的是人。咱這個這個看有興無興的，當今人興白，頂頭的人興，無陣時的人閣興烏，你知無？所以變做吼，你袂特別講你是烏就是媠，或是白就是媠，你看彼淡仔呢，實是嘛烏媠咯。然後你欲啊當今的咧 Korean pop 搞做的時候，就敢若欲白白白絲白絲咯。我我是屬較烏的。我 suka 我哦，你 suka 烏哦，我 suka 聽咧，but 你知啦，我人拍甲無媠吼，就成個毒成個地冰可能嘛。是咱是打就是地冰，地冰無打打打地冰啦，你身軀你烏甲無完全嘛。你地冰按怎你無膠呀？你無辣？嘛無辣咯，阿未辣是地冰，阿未辣地冰。咱咱 yellow skin 吼，咱有个人吼拍啊，伊個伊個蛋無媠。人的蛋袂袂媠。你 OK？你講看你媠是毋是媠？蛋哦，閣無相喎。啊，古天樂都嘛媠。是蛋無相的喎。哦，古天樂毋是。伊去拍嗎？伊去調啲，伊去拍，伊去咧，你困掉彼邊㗎，成掛茶款困掉佇內面嘅。毋是啊，成掛茶款的嘛，了伊會含，伊目睭毋是放兩个鹹卵的。伊把招扮落了鹹女嘅嘛，你係裙啲邊架牌，伊是很牌，啊做咩你鹹女啊，嗱你鹹女卡啊，啊你講你嘛，所以伊去拍啊，水水看到 OK。特別拍咗好上物件，伊個 premature aging 嘅，對對對，我就是驚你咯。啊，我是驚你本嘅，所以咁無三落。會對，其實講先本哦會啊，然後人講就是無，所以人無興啊，他那 because 人 find out 講會 cancer causing skin cancer。伊伊會學到會白。來，我咪 share 埋故事啦，上單啊，寫寫我的故事。來，OK，我劍我劍，我劍嘅故事。十幾年前，OK，我我當啲我單嘅時啦嚇，我我係朋友就水嘅，就 because 伊伊出來 bronze 哦。我唔是講講我劍我劍嚇，我特登我單嘅時我出來 bronze。你就暑假啦，伊成講成個當當食嘅。所以是啊，我差不多是 every weekend 啊，我就去 Batu Ferringhi 邊拍，就做 afternoon 嘅時嚇去邊去 suntan 嘅。嚇！一路播嘅。有我講是播啊。誒，特別你你配，我看你你配塗底，本是赤赤淡薄啊，你是搞烏烏水嘅人哦。啊，我唔知啦，嘛，伊是 bronze colour 嘅，所所以你是啥時？always 直直去說咯，去拍子咯，那是偶有有抹 sunblock，抹較濟濟咯。特別你抹 sunblock 了，閣會 tan 啊？誒 suntan lotion 啊，伊是 suntan，毋是 bronzer 啦，suntan 啊，suntan lotion 是 suntan oil。無可能，無可能是 sunblock，sunblock 就做你就別烏啊嘛。嚇，所以 anyway，所以你是甲我的 friend 去去拍咯，拍拍拍嗰陣時啊，就有一按怎你就欲去共 Batu Ferringhi 去拍咧？你厝無日頭咩？海邊嗎？就欲去海邊日頭該烏啊！咱彼邊可以可以釣著紅毛嘛？做空頭嘛？哦，去釣紅毛。因為 nothing nothing happen 嘛。哎呀！所以 anyway，所以有這伊阿媽講，哎呀，你拍劍虎啊，到底。那我我我講了，我正後尾啊，哈，就啲起一個 freckle 了。Because never 有誒。你你幫伊著講，伊是有一個斑的咯。所以你拍後尾時候，頭前後尾冇拍。我係那個後尾先。特別你拍的是你拍後尾，還是拍頭前？夠了。有有，變來變去拍掉。即係真虎的，好多飛。哦，是哦是。見過。哈哈。啊，咱是問題啲有起一個 freckle 咯，咱是死啊改啊改啊搞啊。你是你是驚，你是驚講有啥物件是咪？啊，啲驚 skin cancer 咯。啊，但你知本啊，特別佢手走去拍。知嘛？你是你個抹，你使去抹 sunblock 按呢濟嘛，抹較較厚，but 阮是 still 伊伊會 bronze 咯。啊，啊，咱是毋是就是 after 伊起彼個彼個 freckle 的時啊，我頭毋敢去啊。哦，哦，他知道是去愛水，不是愛水啊！伊一頭，無啦，驚講愛命，愛水買命，愛命，無伊是愛命買水，哈。伊愛命買水，為咗袂袂買有 cancer，伊感覺買烏金烏金。嗱，所所以你看講我我這個，actually 我這個 Google 的這個 thumbnail 啦，哈，當機面啦，伊我冚我看。哦，哈哈哈哈哈！這個拍節咧。哦，呀呀呀！我這是你拍節的事啦，毋是只。哎呦，你 hot 一過咯。嗯。哦，金。啊，你是就是規次去拍節的事咯。我白我金啊。after 掉咧，有彼個 freckle 爾，驚毋敢去啊。然後 after that 有走有彼個 freckles 會無去啊，還是 still stay 喺了咧？啊，當然無去啊！after 幾年，誠濟年啊，after 誠濟年啊，咱伊無，啥無去啊？咯，伊伊家己毋知無版面啊，伊版無去啊。哦，但你無去看老君 dermatologist 無去 check 無咩啦？無啦，because 伊也未 start 講啥 ulcerating 啊，是有 ulcer 是 something like that，所以嘛是無去咯。嗯。誒，咱我未講。無流血啊，無啥物嚇。我，而且你人捌拄過我嘛？你你看我是我是我毋是講白底，就特別我是佇佇美國大學，逐擺有冷天，所以我穿長長袖，一變做我誠白去。特別我我感覺像當今無物烏去咯。啊，點我一落來本無物會烏，我會就白就轉的。我比我白，佢唔是講白。你馬騮哦，有你白人嘅，白人嘅。我頂到嘅時，我無學咯，就是講當今無學啦。頂到嘅時，無啊，頂到我無講就哦，我教我哥兩人，我哋看出我兩人皮膚無相，我的哥嘅伊拍伊個肉切切，伊皮切切嘅較烏的。然後我是普通啦，特別我毋是講白啦，特別 maybe 我是白，compared to Malaysia 啦。但我頭頭是細漢時想，我毋是白，特別我拍袂，我是拍烏了無水的。我拍烏了後一成個帶冰啊，就講一笪一笪，還是啊啦，一笪一笪啦，還是伊一下都變做彼個，彼個叫咩啊？人人拍一個澎湃啊，彼個叫咩？三對炮 sunburn sunburn 哈，你皮 sunburn 哈，我是 sunburn 了吼，一隻了拆拆拆，你家食，你看拆規塊皮規塊皮食爽的。皮啊，伊皮就你記咧，你額頭毛物件。你了皮是哦，是是白的。白咯。白，我我了皮是黑的。哦。阿韓是黑黑的人嚟，伊毋是白的人，特別不要緊啦，你黑嘛是。黑較好，黑我聽講吼，黑的皮較著 cancer 會較低。對。對，嗯。特別我的 starting 的皮是真啊白的咯。係咪 starting？拍黑 permanently 拍黑的，我我的。蠻有 permanently 拍黑的。是白的。你是 original 是幾時算起？應該 baby 點寫吧？你講。毋知啊，我的身軀啊是白白白的，特別我你身軀白，你變哦。第一黑的啊，我的手第二黑，了我的身軀，我的啊 anything above the thigh 是白的，了 after that 搞到是黑的。哦，所以你是拍黑咯。拍黑咯，你是拍黑的。So usually 會著 sunburn 的人哈，用用著 sunburn 人 usually 是白的。啊哈哈。嗯嗯，我嗯，本是按呢款的咯。咧個是無咩會著 sunburn 的。你紅按怎？我紅本是拍了吼，像個 lobster 行紅紅咯，啊，and then 啊，碰爬咯。規身軀碰爬咯，伊去 canoe 時啊，啊，夾隻尾搞了碰爬，對，真正疼啊！對啊咯，伊，然後個係 aloe vera gel 咯，啊啊啊，and then after that 咧，伊伊塗皮起啊，白對對啊。我那時看到我那是無抹 sunblock 嚇，那時我去做 outdoor activity 嚇，我都是 sunburn 嘅。嗯，你你你人彼皮膚吼，查某愛的就拍袂烏，我就拍會烏，伊就拍袂烏啊。烏金，等你等啊，你等到對烏金水的時，你攏就熟了咯。免買 bronzer 啊是。單身甲 easy tan 無會無用。啥物件你講？ sun 你喏，無 tan 無相的。用著 sunburn 的人就好，用著 tan 的人就無好咯。用烏就甲我看，我是 tan 我無 burn 的。哦，欸，當啊當𠢕 tan 的人較好，較袂你皮較袂著 cancer，無按呢用著 cancer，過著 burn 啊。所以你看你好是啥物意思咧？你講好是著 cancer 咧，還是好啊？皮膚你愛會食你食噶？水你看你愛水命命，是愛命買水咯。特別表本真用著 skin cancer 的啊，彼邊個。哦，because 是一頭就。伊我係我係我無抹 sun，我我無抹 sunscreen 的，我真係無 discipline 抹 sunscreen，這這邊我驚。哦，這邊我伊 ozone 破伊伊就用著。對。哦，伊 ozone 破毋是 because 伊個 angle 伊個這個，咱會咱會掉得。UV 直頭，UV 直頭落的。嚇。嗯，收費，嗯，UV 直頭落的。伊是本來是薄了的，了舊底90年代、80年代 CFC 伊看做一個空嘛，當今彼個空是補對起了的。哦。聽水補咧嚇，補對起啊。特別伊這邊這邊閣是薄個。哦。伊會學咗嚟啊。所以咱咱就要 encourage 人，鼓勵人抹 sunblock 啊。有啊，sunblock 有 family 湯的我予你看。有啥物？有啥物啥物湯啥物意思？咩 family time？我毋知哦。伊個伊個這個 headset 該無呢講話賣，伊個 headset 的賣，但我特別介紹較好的予伊啦。你人會記古早咱細漢的時啊，嗬，是有隻興彼个 Amway suntan lotion 啊，彼个 spray 啊，spray 啊啥 mousse 的哦，yes texture。哈，對對，我會記我會記。一放的是真正興的。哈哈哈哈。 Every 應該 every household 本來都有一支。對對對對，lotion suntan。 suntan lotion 伊轉出來啊，嗬。伊个 texture 是像 mousse 的呢，foam foam 的呢，出來。啊，foam 的款咧，下山亂的彼个啊，亂 shaving 的啊，彼个啊，shaving cream。無無，這是 lotion 啊，我厝內有，伊毋是 suntan lotion，伊是 Alano 嚟。 Alano 啦，對對，Alano 嚇。 Alano 我厝內有。 Alano，我我佢見過 Alano 的票，伊个名。 Alano 古早，我中學才出名，還沒數你知，你知我中學你甲先是節目多嘛，節目多咧就用好，用講會做 spike 糖掉嘛。哦。糖掉咧，講哪隻糖掉那緊緊係無。無 Alano。加咧袂食，yes，直接抹直接抹。然後我就唔記，哦，就係物件按呢好料的，就糖掉啦，就燒掉啦，抹就好料啦。哦。Alano，因為我不其實會想會管成出來。啊，漢頭你講我看這你你夾到啲嚟你掛咗冇看到過？Family size 的茶哦，family size，睇 family time 啦。 Family 的哦，family。你看你個50 plus 係乜路夠？欸，50對我你講啊，diminishing factor。一個 plus 啊，一你看諗下，我不用了四個 plus，plus plus plus plus，有來個五個 plus 啫。我而 Australia 嗬，而 Australia 是相信 50 個對誒，other 啥 anything more than that 啦是 irrelevant 嘅。Australia 啊，不要你看伊有 plus sign。 plus 係咩意思啊？你解釋就 plus 一個 extra 物件上。有 plus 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 plus。但我 Aquafina 係咩？唔是 Aquafina，我 Aqua Rich。我是四個 plus 個，我想。爸 Rich 啊。欸，特別伊是。伊是寫 SPF 50 plus，了 PA plus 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 plus，我唔知係你什麼嚟。PA plus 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 哦，對咯，係 plus plus plus。咩意思啊？我唔知哦，拍哦，無拍紅。PA 拍係紅，嘅嘅嘅嘅嘅，唔知咩意思，但我看看伊 description 就知啊。伊個 the best protection 咯，伊個 protection 係，伊是叫做。 Before use, please do not use people with weak skin. 咩意思？ Aquafina，那個 PappaRich。 People do not use it immediately after hair removal. 哦，哦，這是 warning。特別有人講哦，皮膚較烏，看起來較老是哦。皮膚較烏，看起來較瘦我知啦，老我是毋知。皮膚伊是老，I thought 是老是你 skin 你皮有著日頭，曬著日頭啊，伊會做你皮快老，所以伊會焦去，了伊 texture 個了較老去。特別我毋知講烏看起來老，我毋知有啦。誒，我捌聽過。我捌 2019，所以啊，我就係講佢。嗯，個講咧，我。哦，black don't crack 咯，Asian 啊，你講咩啊？Asian don't prune 咩啊？一個 friend 烏人的吼，伊食老了吼。 Asian don't raisin。哈，Asian don't raisin，對個 prune。我共你講我老啊，是老豆講話啊，共你講。啊，sorry，袂使講嚇。烏人 friend 吼，啊，伊食老了吼，伊皮就水。食烏吼，伊烏金烏金哦，看袂著老的啫無。欸無啦，烏人的皮本是食伊的皮吼，伊袂上加講人啊，你知尤其是白人的皮啦，伊真正快 lose 伊的 elasticity 的。elasticity，because 𪜶薄嘛，𪜶講𪜶皮白人皮薄嘛，所以才會老嘛。烏人皮哦，烏烏看袂看袂出。伊毋是烏烏呢，伊毋是講烏烏看袂出，伊是伊的 skin type 無相的。就是講。伊是 all brown 是叫 all brown 你朋友。啊，all brown 啦，伊 all brown all brown 的，and then 伊金金的哦，60幾歲啊，特別看袂出是60幾歲。咧，吉連那伊人嘛是烏，你看下一種會烏，特別看起來是較老的。吉連那有老啊？我毋知啊。無啦，佢是種係烏，較烏。 Maybe 烏人的皮樣樣的 skin 較厚淡薄啊，所以伊樣的彼個伊會 retain 伊的伊的這個你叫咩？collagen glowing glowing，是有光有光很油。嚇對。你無你毋是講叫規規咧，伊個伊個 texture 滿較骨的，伊聲伊較 plump 的。嘛是有人老了嚼的嘛，有大大有按按。有，of course 有啊，特別咱唐人嘛是有，你去看咧，你小影看咧，伊個皮嚼嚼，上個你去咧啊，你 canyon 的呢，伊個伊個皮嘛是有，特別 generally 啦，是啊，黑人的皮膚是較無按呢快啦啊快，這個。正啊嚼嚼，較無咧快嚼。 OK OK，我揣著啦，揣著來啊，P A stand for what？OK，人人嘅人嘅咧 UV ray 有兩類嘛，A 佮 B 嘛。A aging 啊，一個 B B for burning 嘅，這是 for aging 嘅。So B A A 佮一個 plus，兩個 plus 三個 plus 是一個 rating 來，伊 rating mean 啥物件？你一個 plus 來講，mean 係三有三 UVA protection 呀。了兩個 plus 代表講有 moderate UVA protection，三個 plus high UVA protection，四個 plus 是第是 extreme 啊，extreme high extremely high UVA protection。你就買四個 plus 嘅。哦，所以我問你，伊個 BA 是 stand for 咩？你講 protection of UVA 啊？BA stands for protection grade of UVA。哦，protection grade of UVA。OK，so BA protection grade of UVA。OK，OK。你你 50 plus 嘅，你 plus 係咩？就這 plus 咯，這這 plus 咯，plus plus plus。我在嗱，我講我有嘅能力，隔兩咪四個 plus 嘅。對啊，四個 plus 第好咧，代表四個 plus。我在佢哋 number 佢哋 like 30 啊 40 啊，it depends. It's means the minutes. Yeah. 哦，50 means 50 minutes。哦，50就是講你特別50分鐘，佢就會播啊。I mean 50分鐘 of sun exposure actually。 After 50分鐘咧，都得 reapply 佢。誒，特別我無喎。特別我是按怎，你知唔知？我 before 去做工時，特別你播一個就一陣咧，開始 activate 毋對毋對？你別成講，你還是播就使出去，你特別播毋知幾 minute 咧，伊個會成個 activate 的，伊個 protection。無啦，as long as 你係做佢 skin 嚟啊。你毋知你睇，我睇一直成個毋知俾幾多 30 minutes 是 20 minutes 是 50 minutes 啊，伊個會。哦，maybe 是你 time 時候你 absorb 這個 skin 嚟啦。了了，你我是按怎我播，了我出去做工咯。做工嘅時是第一出去做工時是第 expose 到就濟咯。了到啲 office 嘅時就較少，because 房間較暗暗。了開一把火，你看邊啊呢？LED 嘅火。了就無就無拍著這袂怪咧，人講我白就是按款啊。我做工嘅時閣無拍熱，了是出對，了我第一個是放工對來是我無過薄啦。放工時 usually 無講誠無講誠誠拍啊。特別一個人吼，拍日頭這時才會老的，就我嘛講的對咪？對，嚇，伊講啊，伊個伊個伊個啥物伊個伊個因為吼伊 UVA VB 嘛，UVA 來講予你烏嘛，予你烏。然後 UVA 來講，伊接加類 inner skin，inner skin 接起來，你佢來整個咧係係上上上上腳，上都無去，過了。無啊，你 skin 就 collapse 咯。嚇對，that's why 哈咯。所以上個久來嘛就你嘛是有 pigmentation 咯，pigmentation 久來嘛就 cancer 咯，就按呢款啦，就 skin cancer 就肯定變來啦。誒，這就是講你啊，這啊，咖喱博一啲講。I'm a first rank Putri Lilin，你講嘅是？啊，咩咩？伊講過是 Putri Lilin 嚟。伊是 Putri Lilin 是袂拍字的，頭就是講伊。啊，伊袂拍字咧。聽就講過。你講咩？An umbrella is super essential in my bag. Oh, I don't care. 變咗。 umbrella 半隻嘢裝就有半有半有半落雨嘅啦，還是半 UV protection。哦，誒誒，我知我知 UV protection 嘅雨傘啊，即係毋是叫雨傘，叫熱傘。 UV 要嚇，要是你 UV protection 固定咯，所以 that's why 伊會伊會 reflect 個了嘅，你 UV ray。哦，所以你會雨傘你嗬是雨傘嚟，是 waterproof 啦，but then UV ray 接嘅。哦哦哦，actually 邊仔嘛是往時本會下入來嗬，邊仔綁住本會啊，所以咪是對。你雨傘比較大張，不會冚個了咯，就嚟 golf umbrella 下啦，嘛是咯。冚。有你你你你頭你頭你頭你雨傘幾個落唔咯，教佢你頭嘅了。哦，你不要不要穿 silver color 的 raincoat 啦，and then 佢夾埋雨傘。別別別別，穿 raincoat 冇用嘅，raincoat raincoat 會 reflect 嘅。silver color 嘅，silver 唔是唔是 color 數嘅，是愛有彼個彼個啊彼個係 reflection 嘅，係 UV ray reflection 嘅個 coated coated coating。 U 哦，所以 UVA 是啊，UVB 是做好你話 pigment 綠色無變色，然後 UVA 是 deep 較 deep 嘅，對，aging 嘅。 OK，啊，後尾我搞驚我驚到啱我係咧，喂，這個Aqua Rich。 Because 伊日本來 brand 嘛，日本人就行行行學嘛，所以日本嘅 sunblock 就出名就呢款。哦，日本 whitening 嘛。我跟你講，我翁吼，佢就水，我翁佢是阿毛吼，伊個無咩曉抹，我叫伊抹，哎哎，本大無抹冇事啥物，所以我買這個予伊吼，我 actually 我唔知講啦，誒，maybe 就使你去讀看。我係你 PappaRich 誒，唔係你 Aqua Rich 誒，Aqua Rich 講一句咩嗬？誒，講手感爾都成嗬。伊阿阿你個個個 Aqua Rich 誒，伊 Aqua Rich 誒，彼個是毋是就伊 already 有 moisturizer 了，你特別抹 moisturizer 了，佮抹還是？伊 already use as a moisturizer，我騙我無無無，一直一直都是欲用用了後，閣來抹 moisturizer。我騙我翁，我講你莫抹 moisturizer，你抹這個就會啊。你伊就搽伊 moisturize 淡薄，我講伊搽 sunblock 搽 moisturizer。除非你是買彼個cosmetic 嘅防曬隔離霜，防曬隔離霜你嗬嚇，係你讀啊，你讀好啊，make sure 啫。我知啊，我知啊，你你是 normal sunblock 嚟。伊講 aqua 啥物？對，伊有伊會 lock the moisture，伊抹你袂焦裏面，伊毋是 moisturizer 嚟。哦，啊。哎呀，防曬隔離。 Because 伊有 hyaluronic acid，你看有 hyaluronic acid，你食過伊 content，伊就有 hyaluronic acid，伊有 hyaluronic acid，所以有伊伊伊保濕咯。保濕係咩意？保濕是 moisturizer，hydration。伊有 hyaluronic acid。 So 我是這個是我是。嗱，你看你看有寫定佢，你看你看你看你嗰陣嗱嗱 prevent 嗱，得得得，look look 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 嗱 prevent 第一個 sentence 後尾 prevent drying 咧 hyaluronic acid，yes，無淡仔對面。這啊，正正正正，呀。無無無啊，對 right hand side 位。正手邊，OK，正手邊嚇，OK，啊對面嚇，對面對面，正手邊，你 highlight 對面一一一一串就是。哦哦哦，好啊，hyaluronic hyaluronic acid。 A 個影啊，這這這這係物件？Hyaluronic acid royal jelly extract。BG compounding moisturizing component 你講。這咯，這嘛是 moisturizing component 咯。 BG，that means 是使用 as moisturizer 本。 No，伊毋是 moisturizer，伊伊 help to moisturize your skin，無啊袂焦，that's all。So after that，如果 still 得用你 moisturizer 誒。誒，特別你抹是你是抹這個啦，個抹 moisturizer 是 moisturizer 個抹。對啦，就就是抹這個啦，你抹你 light 啦，無講，無伊伊 up to 你會翁會接受伊偌淡咯，伊覺得抹了講，伊這不是較黏黏哈，伊是。會使用一個啦，你免無理由哈，你無用 moisturizer 啊，馬達來掠你。不不，特別意思係我做 correction 啫，我做 correction，是抹 moisturizer 是是話 moisturizer 那個 moisturizer 抹了後，開抹一個。啊，對啊，你們說做對啊。對。對，because 你你判斷來講嗬，咪見到咪近啊，抹抹這個咯，是係咩我就是我翁一直落來都無抹咧嘛，我翁一落來都無抹 moisturizer 咧，這咪是 maybe extra benefit 咯，at least 落 in。你你 for 你你 to protect 伊咪可以掉迄個 can 啊。嚇！我要緊是咪可以掉 skin cancer 掉。我20幾歲起，我20幾歲起哦，27歲起哦，我就用三落了。啊，你看你看。是煮。愈早抹愈好誒。對對，我早較早知吼，我骨力十幾歲時抹，我當就變就使個水咯。笨蛋就笨蛋的啦，我都本我都早知。我40歲啊，我講我40歲過啊，我甲抹。誒，你知咩事？我做咩事起我甲抹啊 moisturizer 抹彼個啊 sunblock 的是，我四十歲時候，我是洗面什麼？毋是洗面，我無講到底洗面本啊，我是去到這這一出來啊，是你看彼鏡的時候，我看著我邊仔目睭前有彼個 crow's feet 的這個皺紋，哈，拍針的。然後我就看著我鏡。哈你哈你是哈你無 sunblock 無用，哈你嗬，你哈你我21歲叫我 start 我 start block anti aging 嘅嘅 eye eye cream。 OK，咱咱白痴是，咱個愛水，我看白痴無 fine line。那個愛水嘅查某，咱叫咱叫一個就咱起來共人講愛貴節。 Special guest， special guest 去共人講教嗰邊，誒，我是嗰邊嚟食飯，你知哦。伊伊伊就使有約。所以我話哎呀，香港咩？因為我是 professional，我我嗰邊食飯。誒，你你使扣 tax tax，你你你你 income tax 會使扣，because 這是你佮你職業有關係嘅物件嘛。我嘛是希望。特別按怎是扣？我伊按怎？我食過誒，激死人。袂使袂使啊，deduct 你 beauty expenses 是是明星歌星俾咩？無有誒，咱歌星加 tax Australia income tax 有 cover cosmetic 嘅，毋是咩？跌得誒，unless 你係 professional 啦，你做嘅工。啊，對對對。做鴨啦，咪會咯。嗯，咪會咯。我是一個 sales person 嚟嘛，我需要去去去去見我的我的卡。 person 我知是三個啦，你買買啊三個 A A 無錯。uniform 會，特別面的我毋捌聽過啦，因為點我我不是做銷售，我知是三個啦，面的無人捌聽過面會啦。可是洗面的是會咧。欸，等我走啊，第一講明這一轉，人天是轉。話你講水好啊？講水毋對啊！你是新的 topic 啊，或者是啊？OK，下下個字是咱落愛水的。誒，我俾嗱，半我半咁啲啦，半咁啲起，半咁啲都喺加拿大是毋捌做過。係咪毋捌做過？問啊，我毋捌做啊，少啊。來，你做，做啊，你邊？你按怎按怎 deal with 你你做還是按怎 deal with 你 heat？誒，我屬個 dry 喎，我都是馬來西亞人。我係咪是馬來西亞人？每隻驚 dry。講呢？Oh my lord！啊，到 like afternoon 你點燒啊？坐到係嚟誒聽會開門啊，開風扇。誒，你你你是食爽啦，你食翕翕轉轉咧，你食爽咧，皮又又黏黏咧，你食暑假？無啦，無開風扇都袂黏咩，就是吹風嘅。特別風扇吹風咗，還是窗門是單來，你皮是咩是家庭嘅？伊是熱風。家庭。無理解啦。欸，我袂喎，你你袂成日講，特別有咧，我有影老實講，我是捌一個，我一個朋友，面是伊是熱了，伊是上個啊，真爽嘅呢，上個我拍咗，哎喲，熱熱別等別等，特別伊是哇，熱啊個爽，伊是 enjoy 係一種熱熱翕翕黏黏嘅感覺喎。無，我無我無是個流汗，我我是屬個熱呢。伊是啥講？但特別伊食 fit 啦。伊流汗呢，就是彼陣哎種種丁巴長水冷水，我我早早起都來種冷水的。哦，我知啊。種冷啊，前日冷的水啊，早起時都變冷啊。嗯。你 after that，你無咪會流汗的，你知哦？Because 你我無。伊是個 cool down 你 internal 口啊。我袂我我 internal 口，我一我直流汗吼，我是真𠢕流汗的人誒，所以我我。即誒淡薄淡薄吼，我都流汗的就，所以我流汗吼，伊是到底我當今我頭毛較長淡薄吼，伊流啊，伊是到底我毛骹邊出汗咯。了，但是我頭毛短的時候，伊咪是一頭流落來咯。當我頭毛長咧吼，伊會成成 sponge 起來在邊啊哈，你若是凍掉後尾時，伊唰出來落。哦，哎喲，你成成啊！我成成個流汗，我食物件本流汗，食物件本流汗，嗯。嗯。係你是較艱苦淡薄啊，特特別我是 OK 嘅，actually。我都有拍水，我諗我我的頭毛係當今是，我我當今後尾，我的頭毛後尾是安怎吼，淡薄較。你對鐵你對鐵無打啦，鐵無打拄好。欸，特別我皮無打無水哦，無我閣買喎。然後我的我的頭毛整較一邊整個較長嘛，我有想若是講我對馬來西亞時啊十幾，我 maybe 我會想啊寫剃伊這邊啊。剃整予伊無去，所以所以我會汗會頭流出來，無伊袂夠。你 slope 較懸無啦，係啦。啊，這邊會啲 slope 較懸，淡薄去去 before 對類似，啊邊仔咯，邊仔這邊阮加開。對啊，咪是加啦，咪先係便宜啊，10塊美金通加掉了。嚇對阮會使，對咪是加咩加加無水無平。特別我翕相影咧，看到啲飛機的事。travel 是實無無頭毛無水。呢個就係薄白你頭咯，咪嘢咯。我我欲而家薄白，我欲。我啊，我按怎家己加？我會，我這嘛家己加啦，當今。這我家己加，我頭毛，一講食久咯。我當今這新的頭毛吼，我毋是用咧把子加，我就用鉸刀鉸，所以我鉸到我手酸。我就哎喲，你別夾夾陣，你講到你你你熱起來啦。啊，我就按呢個手黏起來啊，吼，鉸鉸刀鉸就，所以有淡薄麻煩。無無你無熱伊咩？你熱頭毛變起來嗎？我有熱，特別我的後尾吼，我欲鉸我後尾啊，頂到我是後尾我是舉咧咧，按呢就會嘛，換無相骨頭。當佢一隻長啊，我袂用佢鉸啊，所以我欲勒啊，伊時我特別呢，髒，我毋知攏看著。欸，無我就行咧邊當啊。這邊到這邊的髒，我就按呢舉起來吼，掠起來，了舉較多呢，很鉸的喲，規頭後尾就說食久的，所以我在出面買，我你咩你買先鉸刀，買寫布鉸刀的了，我有寫布的鉸刀，特別寫布的鉸刀，你袂使先煞鉸，然後寫布的鉸刀你袂使按呢拍橫橫鉸，你知，你就欲直鉸，你知喲。如果你頭毛一滴一滴一按一按，成個這個彼個人個人個彼個棍咧，人大的棍，QQ 的棍，一一盞一盞一盞的，所以你袂使邊仔鉸，邊仔鉸就用，你就欲掠你頭毛直按呢，掠這邊，了時。佮來鉸刀，佮這邊按呢，佮寫布鉸刀，佮這邊按呢寫按呢鉸。啊，對對啦，鉸落去，抽出來鉸，抽出來。按呢寫按呢，特別吼，就是按款艱苦。我一去到刀邊吼，我的手，我的刀，我的隻手去袂到位，我就艱苦鉸。這邊隻手邊個下刀手邊艱苦，所以吼，你嘛 train 你你另外隻手舉刀咯。喲，我驚吼。我可能鉸毋著索者，鉸去啊！真啊，我捌啦，我捌啦，我捌鉸過去啊。Anyway，講到對熱，所以熱的時候，咱的頭毛嘛是特別，咱的 hairstyle 換你講話，熱的時啊喊點頭。你 summer 時有較短頭毛啥物？ summer 的時，我 either 是白條，抑是加短。哦。嗯，拔起來啦！有一啊，拔起來咯。別人咧，淡薄無換換 hairstyle 嘛，淡薄一擺係咪你講？嗯。哦，有一擺哈，我我後毛骨後尾這邊有一粒一粒一粒啊。哦，十不一。我起哄，我我起哄，我叫我的 hairstylist 鉸甲成個 Anne Hathaway 佇 Les Misérables 款。哦。嚇？咁多啊！你把唔鬧咩？我驚我咁樣，你把鬧我。你是？嚟講，咦？有的人吼頭毛短啊水，我頭毛短無水的，所以我袂我頭毛袂使傷短。我我我後尾短無要緊啊，我我這邊就無淡薄淡薄形的，我的 crown 這邊佮佮頭前都無淡薄 shape。我無我我後我後尾毋是。都欲𠢕鉸，人家會曉鉸予我的頭毛後尾水你知無？因為我後尾是葡萄酒嘛，咯葡萄酒壁嘛，伊誠平嘛，所以我特別用。你會記我頂當講句話是是個一筆滴滴，那你看到我後尾，所以我特別用我的頭毛毛來 sculpt 我的後尾，這可以較胖淡薄仔吼，伊的伊的 shape 較袂來變。因為頭前我面閣大咋，然後我個白面者，這剪個尖者吼，然後我面閣大吼，但後尾邊邊仔看啥無腦的，我我我頭成個無腦去呢，後尾頭變個了，記得，所以我就要緊的我的頭毛後尾。閣來，閣啥物物件啊？這熱是 tips 啥物？Heat heat rash 是叫啥物啊？肥仔。是肥仔哈？對。啊，攏會無？我會細漢時，細漢短短大漢仔無啦。食久無聽這個這個這個字啊，肥仔。哈，生肥仔。我我細漢時規隻生肥仔，哈，其實當啲大漢啊，袂使。規隻攤那袂啊。肥狗啊嘛，當佢。啊，是哦，你肥狗啊，老肥袂使肥仔。哈咪來？我感覺會，比如是行路小整穿 shorts 行路啊。一點一點，especially 大人的彼個 elbow。哦，白點白點可能。 elbow 字條位後咧，elbow 筆。紅點嘅，紅點嘅。細漢囡仔真正𠢕著。哦哦哦，熱痱熱熱痱子啊啊！熱痱子。係你做熱痱子。別魯囡仔無咪有啊啦，實講有可能是別魯年代的人較少有了。應該是唔是 immune？一樣嘅，一樣嘅，一樣唔知睇得一樣嘅。 aircon 啊，有 aircon。別魯囡仔著 eczema 嘅了啊，古早就無遐物件。啊，別魯囡仔 eczema 咁。 eczema 啥物啊？你皮紅紅的啊？無啦，我嘛有 eczema，唔是別魯囡仔，我家我本有啊。哦。嚇！對對啊，老歲甲袂 stop 嘅哦。我本有啊，唔是囡仔爾，我細漢就有了的啊。你白白白嘅老歲嚇？eczema。啊，你 eczema 你 ankle 邊隔咯，你跤跤的字位面，join 個了有的，我嘛是有。因為掉規身軀手跤掉個了，伊毋是跤掉你爾。啊啊，特別我會有本的，我跤本會有較了的，我跤本會有的。看咯，提示上啊上有陣時用錯 body shampoo 本會掉的。我同你講，我幫助咧嗬，安怎就我會做咧嗬，我比如講我 back 會夾帶會疼咧，會會夾帶。哦，你 back 佗位？我夾隻位，我是出 from aircon room 啦。我就 feel 到講我有夾帶夾帶嚇，會夾帶啦。嚇，你後尾食麵包有人有人後夾隻食，哦食麵包啦，哦袂怪夾帶。做本年那款咯，做本做。伊毋是伊毋是麵包會夾帶，你就伊是佢那裡 spot feel 到哇，啥是特別流汗是熱數啦，伊係 heat wave。哦，最近咧是講。啊，最近 maybe 是不一樣咯，maybe 是不一樣。 maybe 你特別，maybe 你特別買彼个彼个啊啊韓的彼个查某的彼个，彼个彼个叫咩啊？棉花，薄薄棉花，係到底你共食咯，打到底。無啦，打到你共食的。誒，我小弟共你成嘅，不是講這個，我小弟有衰嘅。係咪你講 fever 未未清？咩係你 cool fever，講人 fever 打。哦，打到你共食的嚇。哦，啊，打到你共食喂。對，彼個泰國嘛是有，泰國是大款的，敢無？伊出 spray 啊，不咯？伊出 spray 不要緊，伊閣有一個 tissue，伊個 tissue 是無愛，伊是 cooling spray，咧閣有 tissue 本有 wet tissue 的，你抹你你熱咧吼，你用彼個 wet tissue 來抹，你是會冷㗎咧。啊，你 cooling tissue 吼，才是 brand 出來，彼個大 7-Eleven 吼，上地就有了。哦。伊過頭到去。安怎伊個 tissue 係你係去係去伊個袂注意白。成都啦，成都的成都的嚇，特別真正艱苦揣有陣時會袂了的，有人受了的。哦，欸，特別彼個彼個我有我有捌用過，往時我記，你知我到底啊，這個啊，共你報知，你你彼個 kit 有呀？我佇暑假彼個 Singapore Airlines 的彼個 kit 就是彼個彼個 facial mist，我到底馬來西亞用 facial mist 做啊做啊較靈哦。because 布布啊嗬，你面淡淡嘅嗬咧，伊係 evaporate，人哋看，但係伊伊嗰邊嘅做去。伊毋是你冷嘅嘛，伊是可以 moisturize 嘛，是啊，特別特別特別，你到底外口就做是你你 spray spray 嗬，咧裏邊成個淡淡喺度冷冷嘅咧，冷冷喺度度變嘅做。古早時我是買咧啊，咪 Evian 啊，Evian 係咪 brand 啊？係 Swiss Alps 嘅 brand。哦，注意啊！嘛是嘛是有 spray 無，咪無無效，嘛是 spray 嘛是無用。 spray 好，你可以做。這是水啊！嚇，水呢咯，就是咯，你 Avene Avene 是講我到底我到底我到底飛機是，because 飛機大嘛，所以我到底飛機頂面又毋是講冷啊，毋是講熱，我是飛機頂面是喺海邊。所以我坐你去買場物件，啊，你知我用就來用彼個 skin care brand 的啊，伊有出大包的吼，了有一大包，了伊伊伊伊 star product，伊 star product 吼，伊伊伊有出很明顯咯。伊伊做伊伊將伊 molecule 吼，係一個細 molecule 吼，所以伊會送快。了伊個有 mint，所以上落去會冷淡薄。哦，嗯，你知你知我我特登用彼個 brand 哈，彼個 brand 伊出嚟係 mist 罐的。哦哦哦哦，我會接我這我我欲知攏的彼個啊，last thing 就是，逐擺攏講 Mexico 就是講啥物 tip，講欲成個做是欲用啥物物件，做啥物物件，啉啥物物件，做啊你較變的變的艱苦。啉啉彼个 air tiga badak, memang tiga badak kaki 啊。西骨水。哦，西骨水。沙利卡。沙格沙格沙格水啊，啥物水啊？哎呀，免免做困呢邊家就好。係你啥物來？伊是 soft drink 噻吼。Rhino water soft drink 嚟，唔是 soft drink。 Indonesia 嚟。 Rhino horn water。 Rhino horn water 成是 soft drink 係唔是咩？唔是。犀牛犀牛犀牛嘅嘅格嘅水。等我揣看，Google search 看，這叫咩？叫咩？有人細漢啉的啦，這個。 Rhino。係啊，咩？這咩十你你你 Google Rhino water 啊？啊，唔唔，你有新 packaging 藍色嘅。我唔知我是一直夾，一一唔夾咧，看佢佢扣啊扣了水夾嚟夾嚟做水的神裝。伊伊把路做甲成個 soft drink 款去啊！啊，對，藍色罐嘛，藍色 navy blue 罐。嚇。 Three Legs cooling water 啊！啊，三个跤姆有。哦，這無像嘅，這 Chinese 嘅，無相標嘅，三个跤姆有像意思嘅啊！你像這像這個 concept 嘅啊，我冇看過喎。啊，像這 concept，三个跤頂位是確實有水加好料嘅嘛。 Three Legs cooling water Singapore packaging。誒，三个跤唔是做紅油嘅咩？啊，確實有水真是。哦，那這個 I thought 這是我看，我想這是彼個來喎，這個哈，哪一個 rasa jeruk rasa melon？啊啊！這是印尼 brand 呢，吼。啊，Indonesia 嘅我共你講啊，啊，我 brother in law 人特鬥啉嘅，這個熱天時啊，愛破病了啊，太熱啊，啊，食一個咯，毋是毋是上個滷，毋是 can 的，伊是罐頭的。喂，Indomie。啊，定位是一支一支支水，一支一支可能。那 mineral water 可能。那這個個這個，哦，攏是講一支啊，啊，這個啊。特別這個是我真個無啦，這這是罐的我無啦，我是種。那因為是三支開，這邊有一個印度米的，毋是毋是 can 的，啊，伊伊伊 logo 像啦，特別我攏是。這個啦，你講是這下 plastic 罐的，樣樣 can。 concept 就咁樣啦，上 concept 就咁樣啦。 1937年就做起來咯，哎呀，那我毋知，我毋捌聽過。我敢若捌看過 Indonesia 啊，誒，像人的 blog 啊，人講誒，這是啥物物件啊？我 I thought 我是上個伊上個去甲布呢，可能我是講是。去甲布啊！無啦，這個是予你啉冷的啦，就是冷啉的。哦，你伊伊伊伊味素啥物？無誒，滾水無味素誒。哎呦，唔知有影無影，嗰啲鮮乳是水來呢。細漢時食我冷啊，食食食啦，比我計講。唔知是唔是鮮乳啦？細漢是 OK 係 Rhino 唔知，你係你講唔知，阮阿是食伊伊伊伊吧。伊酒來有可能。 Yeah，咪講係你啊！你就話啉就謝咯。這個淡薄 taste 啦，成冷冷嘅呢。 Okay, Java, a type of Javanese herbal medicine. 我感覺。 Okay, turns out that my rhino juice is really a type of jamu. 誒，jamu 係咩什麼？What is jamu? Herbal medicine, herbal drink. Oh, drink. Which is a type of Javanese herbal medicine. I would reply that I just like the taste and the fact that there was a rhino on the can. 哦。哦，無啦，馬來西亞 so far so far 是無 taste 啊。有啦，有淡薄 taste，伊無啥。無我我古早啉是無 taste。jamu 的 taste 啦，咱是 water 爾嘛。啊，伊是 water，特別 water 有 particular 一個 taste，你知？啊。嘛，上個咱是 mineral water，按呢有一個 taste 咧。水無像水有無像 taste 我感覺都無感覺。誒，你馬來西亞談咩啦？這？有啦，細漢就食食。但當人學燒，學燒的時，人個去買啲來啉。嗯，就係是啊。哦，我毋捌聽過啊，我我毋捌看過。喺馬來西亞拍針時吼，有的地的地方嘛予一個咯。哦，你是講啊你 vaccine 的針啊？啊。哦。有的地方嘛是予一個，我我的 sister 人𪜶舉予一個嘛。我啊，閣予一個啊！我我舉著毋是這個，我舉著的啥是毋知啥物水啊，袂記啊，本是有送水的，我人本有舉退來的。我頭一擺聽著啦，哎呀，巴達啊，是 for 哈？你有影毋捌看過這個罐啊？我捌看過一罐，特別我看過一罐是我佇 US，maybe last few years 人去 Indonesia 是人看著彼個彼個。哦，你毋是佇馬來西亞看著？我毋佇馬來西亞看著。欸，哇！這新了，你看，你看這，這呢，按呢翕的哦，這 Cool Rhino。呀呀，就是講這新的色啦，就是新的罐啦。哦，這是新的，哦，哇，rebrand 了。啊，Family Mart 啦，咁樣有的。哦，是 alcohol 呢哦。較貴哦。這新的較貴哦。啊，就是較貴啦。特別貴啦，特別無貴較誠貴啦。特別伊你看伊的這水喎，成個 metal 呢鐵的，伊的這 brush aluminum 的 sticker，cool rhino。人啊，人愛換。你看到這人買買啦，這個三角牌清熱水。這個本看有型就無就。哦。欸，我冇 test 過啊，到底馬來西亞我未去 try 啊，我冇啉過。唔知有排害哦，唔知我唔知伊 ingredient 上面攏去 check。啉一罐袂排害啦。未得 cancer 物件啦，啉一罐。對。冇我成日講伊唔知伊伊去行伊個 rhino，用是哎呦，阿伊 kill 你 rhino。 bacteria 傳到對，傳到傳到對啊，美國啦，你 spread 到美國人就個咧。唔是，我唔是，我是驚講人睇嘅 rhino。你食過幾物件，按呢都袂死啊！食幾個會死，哎呦，你是摩托，我講。 OK，夠嘅，咱講個變成一個禮拜啊，咱下禮拜是咱過來講個無相嘅話題。下禮拜嘅再見，我等袂使去小久啊，等1點鐘40分鐘啊，because 我肯定會有 appointment 嘅事。OK，感謝啊大家到啲 Clubhouse 嘅朋友，加到啲 Google Meet 朋友，下禮拜再見，拜拜。拜。